భూమిపై భారం పడకుండా నెమ్మదిగా అడుగులు వేసే తన నడక తీరు నాకిష్టం. పువ్వులు ఒకేసారిగా వికసించాయా అన్నట్టున్న తన చిరునవ్వు అంటే నాకిష్టం. మేఘాలకి మెరుపు తాకినప్పుడు వచ్చే కాంతి ఉన్న తన కళ్ళంటే నాకిష్టం. వెన్నెల నుండి పోగేసుకొచ్చిన తన అందం నన్ను బందీని చేసింది. జీవకళలేని నా జీవితానికి జీవం పోసి ప్రేమను నింపింది నా వైషు. ఏ అన్ని నా బండి తీసుకోండి, బండి పంచర్ చేసుకొని వచ్చి నువ్వు నడుచుకుంటూ వస్తే లేట్ కాకపోతే ఇంకేమైతుంది రా బాయ్? మీరందరూ ఒక్క కాల్ అన్న ప్లీజ్ అన్న, ప్లీజ్ అన్న, అర్జెంట్ అన్న. ఒక్క నిమిషం ఉండరా. ప్లీజ్. ఎవరికి? ఏయ్ కుటుంబం మాత్రమే జీవితం అనుకున్న నాకు అసలు బతుకుడెట్లనో నేర్పింది. గప్పుడే పుట్టిన బిడ్డ మీద ఉన్న అమ్మ ప్రేమ లెక్కుంటుంది ఆడి ప్రేమ. నాయన భుజం మీద నిలబడ్డప్పుడు వచ్చే ధైర్యం లెక్కుంటుంది హార్ట్తో ఉంటే. నిమ్మలంగా ఉన్న జీవితంలోకి ఫల్టి కొట్టుకుంటూ వచ్చింది. బేఫికర్ లేకుండా ఉంటా నా పక్కనుంటే, అదే నా అభిగానితో ఉంటే. వైషు కాల్ చేస్తుందిరా. ఇష్యూ ప్రేమించే మనిషి దొరకటం సులువే కానీ అర్థం చేసుకునే మనసు దొరకడం కష్టం. ప్రేమించే మనిషికి అర్థం చేసుకునే గుణం ఉండటం అరుదైన విషయం. వాళ్ళు నీతో ఉండటం పెద్ద విశేషమైతే నీకోసం ఉండడం అంటే అదృష్టమనే చెప్పాలి కాదంటావా? నీకు ఇంకా గుర్తుందా? ఎట్లా మర్చిపోగలను? దగ్గరున్నప్పుడు తెలియలేదు మన మధ్య దూరం ఇంత నరకాన్ని ఇస్తుందని. నన్ను వదిలేసిపోయినావు కదా, మళ్ళీ ఎందుకు నా గురించి ఇవన్నీ? నేను నీకు ఇష్టమంటే నువ్వే డైరెక్ట్గా నా దగ్గరకు వస్తుండే. నేను దూరంగా ఉంది నీ దేహానికి నీ మనసును ఎప్పుడు అంటి పెట్టుకుని ఉంటాను. దీనికి ఏం తక్కువ లేదురా. వైషు నిన్ను చూడాలనిపిస్తుంది వైషు. ఎట్లా చూస్తావురా? అప్పుడెప్పుడు 5 months ముందు పోయినావు, అప్పటి నుండి ఎప్పుడు నన్ను చూడాలని అనిపించలేదా నీకు? నాకు అవన్నీ తెలీదు, నేను నిన్ను చూడాలంతే. వైషు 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 నీ లెక్క నేను పద్యాలు పలికే మాటలతో ప్రేమని చెప్పలేను గాని నా తాన
మిగిలిన 6 జన్మలకి సరిపోయేంత ప్రేమ ఉందిరా. నాలోనే దాచుకుంటా నిన్ను, నీపై ఉన్న నా ప్రేమని. అందరికీ గతం ఉంటుంది, ఎవరికి తెలుసు? అపరిచితులే మన జీవితంలోకి వచ్చి గుర్తు తెలియని భావాలను ముద్రించిపోతారని, దాన్నే ప్రేమ అంటారని. ఎవరికి తెలుసు? వైశూరా, చూడక చాలా రోజులైందిరా. నీకు నాకేమనుంటే తర్వాత మాట్లాడుకుందాం. ఇచ్చేరా ప్లీజ్ రా, ఇచ్చేరా. వద్దురా వైశూ. ఏ అభి, వైశు వచ్చిందిరా, వైశు వచ్చిందిరా. నిజమా? చివరి క్షణాలు నాకు ఇంకా గుర్తున్నాయి. ఇంకెన్నాళ్ళు ఇలా బాధను భరించాలి? వైశు, ఉండిపోవచ్చుగా. తప్పదభి, పోవాలి. సూర్యుడి కిరణాల కోసం తెరిచిన తలుపుల్లా ఎదురు చూశాను వైశు, నీకోసం. మనం బతికినన్ని రోజులు నీతోనే ఉంటాను ఎప్పటికీ. నువ్వు దూరంగా ఉంది నా దేహానికి మాత్రమే, నా మనసుకు కాదు. అనుకున్నంత సులువుగా ఉండలేకపోతున్నాను వైశు. కొన్ని దూరాలు దగ్గర అవ్వడానికి అవి. ఇలా ఉండలేకపోతున్నాను వైశు. ప్రేమలో కూడా ఇంత బాధ ఉంటుందా? ఆనందాన్ని ఇచ్చే ప్రతిదీ
ఏదో ఒక రోజు బాధని మిగులుస్తుంది. ఎప్పటికీ బాధని పరిచయం చేయని ప్రేమ నా దగ్గరుంది. అది నీకు మాత్రమే. ఉండిపోవచ్చు కదా వైషు. అభి, వైషు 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 నువ్వు పక్కనుంటే బాగుంటుంది వైషు. నిన్ను బాగా చూసుకుంటా వైషు. ఉండిపో వైషు. అభి, ఏ అభి, ఏ అభి, ఏమైందిరా? రే అభి, వద్దురా. జాగ్రత్త, వెళ్తున్నా. అరే నీకు ఇంకా ఎందుకు అర్థం కావట్లేదో నాకు అర్థం కావట్లేదు. నాకు అంత అర్థమైంది కాబట్టి నేను వెళ్తున్నా. మళ్ళీ ఈ ఊర్లో కూడా మున్సిపాలిటీ వాళ్ళు రోల్ వేస్తే ఈ ఊరు వదిలి పక్క ఊరు పోయే జనం రా మనం. ఆ ఊర్లోనే కాదు, ఏ ఊర్లో మనకు స్థానం లేదురా. కానీ నా వైషు మనసులో నాకు ఎప్పటికీ స్థానం ఉంటుందిరా. రే ఎలా వెళ్తావురా? ఇప్పటికిప్పుడు మన దగ్గర డబ్బులు కూడా లేవు. నడుచుకుంటూ వెళ్ళిపోతారా? సరే నేను వస్తా, పద. వద్దురా. ఆ రామాయణంలో సీత కోసం హనుమంతుడు వెళ్ళాడేమో కానీ నా ఈ ప్రయాణంలో నా వైషు కోసం నేనే వెళ్ళాను.